아까 보니까 어떤 분은 유니폼 입고 계시고 어떤 분은 사복 입고 계시던데 차이가 있을까요? 저희가 오늘 저는 임대 상담을 하기도 하지만 이미 임대하고 계신 분들은 관리도 해드려야 되거든요. 그래서 이 사무실에서 환자분들 데이터를 보면서 관리를 해주시는 분들이 있고, 그리고 오늘 저처럼 유니폼을 입고 병원에 가서 상담을 해주는 분도 있어요. 그래서 요일별로 나눠서 상담하는 날에는 유니폼을 입고 있고, 사무실에서 업무를 하는 날에는 사복을 입고 있습니다. 그러면은 상담하기 전에 꼭 알아놓고 가야 하는 게 있을까요? 환자분마다 어떤 증상으로 양압기를 임대 원하시는지 다 다르기 때문에 관련 이력들을 확인하고 가요. 코에 수술을 한 사람이라던가 아니면 수면무호흡 수치가 어느 정도 되는 분인지 이런 건 대충 인지하고 가야지 더 상담을 잘 할 수 있어서 환자 기본 이력들은 확인하고 가는 편입니다. 혹시 양압기가 어떤 건지 간단하게 설명 한번 해주실 수 있나요? 양압기는 짧게 말하자면 수면무호흡과 코골이를 줄여주는 밤에 잘 때 사용하시는 의료기기 있고요. 요거는 여기서 공기가 나오면서 코를 통해서 기도를 확보해주기 때문에 수면무호흡과 코골이가 줄어든다고 생각해 주시면 되세요. 그러면 상담은 어떻게 진행되나요? 대부분의 환자들은 양압기에 대해서는 잘 모르세요. 그래서 일단 처음 상담하면 제가 제일 중요하게 생각하는 건 양압기가 어떤 기기인지에 대해서 먼저 인지시켜드리고, 환자분이 검사한 수면다원 검사 결과지를 보면서 환자분이 어느 정도로 심각한 상태인지 먼저 인지를 시켜드립니다. 이 과정이 없으면 내가 이걸 왜 써야 되지? 이게 불편한데 그냥 안 쓰면 안 되나? 하고 되게 포기하시는 분들이 많거든요. 그래서 필요성을 먼저 인지시켜드리는 편입니다. 그 이후에는 양압기 사용법을 설명해드리고, 그리고 건강보험 적용을 받으려면 어떤 절차를 거쳐야 되는지에 대해서 설명드리고 있습니다. 아까 그 수면무호흡이 얼마나 심각한지 그 환자분한테 인지시켜드린다고 했는데 얼만큼 무섭길래 이렇게 인지까지 이게 단순히 잘 때 숨을 안 쉰다, 여기서 끝나는 건 아니고요. 숨을 안 쉬게 되면 몸속에 산소가 들어오지 않는 거기 때문에 저산소 혈증이거든요. 이게 지속되면은 고혈압, 협심증, 심장마비, 부정맥, 뇌졸중 같은 심각한 합병증으로 이어질 수 있기 때문에 빨리 치료를 하셔야 됩니다. 그러면 수면무호흡 진단 기준은 어떻게 되나요? 수면무호흡은 일단 5회 미만이 정상이고요. 5회에서 15회까지는 경등도, 15회에서 30도까지는 중등도, 30회 이상이면 고등도로 진단합니다. 요즘 수면무호흡이랑 코골이로 고민이 많으신 분들이 많잖아요. 대부분 원장님이 어떤 경우에 수술 처방을 내려주시고 어떤 경우에 양압기 처방을 내려주시는지. 일단 원장님이 보시기에 구조적으로 문제가 있다, 코가 너무 좁거나 입에 공간이 없거나 그래서 코를 골거나 수면무호흡을 하는 분들은 수술을 먼저 하시는 것 같고요. 그리고 수면다원 검사를 했을 때 수치가 너무 높게 나오는 분들 같은 경우에는 수술로 100% 해결이 안 되는 경우가 대부분이거든요. 그런 경우에는 양압기로 가시는 경우가 있고, 아니면 너무 고령이어서 수술이 힘들다, 그런 분들도 양압기로 처방을 해주시고요. 또 수술이랑 양압기를 둘 다 하시는 경우도 있어요. 수술을 해서 구조적인 문제를 먼저 해결을 한 다음에 양압기를 통해서 수면무호흡이랑 코골이를 해결하는 경우도 있습니다. 그래서 크게 보면은 수술하는 경우, 양압기 하는 경우, 수술하고 양압기 하는 경우, 아니면 다이어트를 먼저 해보는 경우, 이렇게 나뉘어지는 것 같아요. 비만도 혹시 수면무호흡이랑 코골이랑 연관이 있나요? 엄청 큰 연관이 있고요. 일단 아까 제가 구조적인 거 말씀드렸는데, 살이 찌면은 코도 좁아지고 목도 좁아지거든요. 그러면 당연히 코골이랑 수면무호흡이 많아질 수밖에 없는 것 같아요. 상담하기 전에 어떤 마음으로 혹시 상담을 진행하시나요? 수면무호흡을 단순한 코골이라고 생각하시다가 검사 결과를 보고 놀라시는 분들이 많아요. 또 양압기라는 기계가 처음에 생소할 수밖에 없기 때문에 최대한 환자분들이 이해하기 쉽게 설명하는 데 중점을 두고 있습니다. 처음 사용하시는 분들은 걱정이 많으신 만큼 단순히 기기 설명하는 데만 그치지 않고 끝까지 함께 관리해드린다는 마음으로 상담하고 있습니다.